กับยายผมก็ตำแจ่วนะครับ นี่ แจ่วดี ตำแจ่วบักพริกดิบ เออ พริกดิบ มีถึงขั้นตอน เอาอันนี้ออกไว้ก่อนเด้อเนี่ย แต่ว่ากูอยากล้างบักพริกอยู่ มันตำมัน บ่เป็นหยังดอกละ มันสิได้มีรสกลิ่นให้หอม พริกใส่เข้าไป จวกแล้วเนี่ย อันนี้หอมมันเป็นหยังดอก มันแข็ง ตำเบะเบะเบะเลย คนนี้ตั้งท่า เห็นไหม ตำพริกตอนที่ร้อนๆ อยู่นะครับ นี่ เออ เอาไป อันนี้มันไทยใช่ไหม ตำที่ร้อนๆ อยู่นะ เนี่ยมันเห็น นี่ตำให้มันถึงนี้นะครับ ตำ อันไหน แหลกๆ เลยนะครับ ไอ้ผักที่เขาแบบเอาไว้ก่อนนะ แต่บักเขือเทศเอาไว้ก่อนนะเนี่ย เห็นปะ ใส่หัวหอมนะ มาตำเข้าไป เรา ลักซัก บักเขือเทศไปเลยๆ นะ ใส่ตำเข้าไปเลยๆ บักเขือเทศนะ ใส่แล้ว ขั้นสุดท้าย วันนี้เราสิมาปรุงกัน ปรุงบาดเนี่ย เอา ตาเมิน เอาใส่อีหยังมันเอามาเลยไป ปลาแดก แล้วก็ยังอีก ผงชูรส ชูรส นี่ใส่เข้าไป คาดคะเนเอาเด้อนะเนี่ย คาดคะเนเอาเด้อ นี่กะปลาแดกใส่เข้าไป คาดคะเนเอาคือกันนะเนี่ย ตำบิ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 ซะเด้อเนี่ย เอาหยังใส่ผัก มีมีดบ่แม่ ตัดผัก แล้วก็ใส่หยังอีกวะเนี่ย โอ้ย มีดนั่นเพิ่น มีดที่เพิ่นนั่นน่ะ นี่ นี่ก็เสร็จแล้วเด้อครับ นี่ เสร็จแล้ว เป็นตากินบ่ กิน เผ็ดคักเผ็ดแน่แน่ๆ โอ้ อันนี้บ่ใส่เด้อ เอาบรรยากาศน้ำมาฝากนี่ เฮ้ย ฮ้อนเนาะ แต่ยามเช้าอากาศดีอยู่ มีการเผาไฟ เผาไฟอยู่นะ เอาไปกันเด้อเนี่ย บาย